นำเสนอกับข้าวตอนเช้าเมนูแรก มาค่ะทุกคน เฮ็ดแนวกินนำกัน มื้อนี้เฮาก็มานำเสนอกับข้าวรวมมิตร มีหยังในตู้เย็นก็ขนมาใส่ เปิดฉากแรกก็คือเนื้อวัว เนื้อวัวที่เฮาหมักไว้เรียบร้อย ส่วนประกอบของเฮาก็เป็นผักๆ นานาชนิด มีผักหยังแหน่ปะ เฮาไปเบิ่งกัน อันแรกก็คือมันฝรั่ง สีเหลืองๆ อันมันฝรั่ง ส่วนสีส้มนี่ก็คือแครอท แล้วก็มีหมากบวบ หมากน้ำ หมากน้ำก็คือเขาฮ้องว่าหยังวะ น้ำเต้าเนาะ ต่อไปก็คือมะเขือเทศหรือว่าหมากเล่น อันนี้ก็คือผักคะน้า ผักคะน้า บ่แม่นผักอ่าวอา ต่อไปก็คือผักกวางตุ้ง ติดตลกแหน่หน่อยหนึ่ง อันนี้ก็คือเห็ดเด้อ เห็ดรวมมิตรมีสองอย่าง มีเห็ดออรินจิกับเห็ดหินขาว อันนี้ต่อไปก็คือขึ้นฉ่าย ขึ้นฉ่ายก็เขาฮ้องว่าหยัง ตามอีกชื่อประเทศลาวฮ้องหยัง จำบ่ได้ อันนี้ก็เครื่องสมุนไพรเฮาก็มีข่า ตะไคร้ หมากนาว แล้วก็หมากพริกแห้ง หมากเผ็ดแห้ง ปะทุกคน มื้อนี้แม่ครัวเฮาอยากกินต้มยำรวมมิตร แต่ว่าเป็นต้มยำที่มีเนื้อวัว แล้วก็เห็ด แล้วก็ผัก อยากซดต้มยำแบบฮ้อนๆ เผ็ดๆ ตอนเช้านะ แบบลงคอ ลงคอซี้นะ ซดฮ้อนๆ เผ็ดๆ แบบโล่งๆ ตอนเช้า แบบมันสิแบบสดชื่นจั่งซี้นะ อยากกินแบบนั้น ข้อยก็อยากกินทุกอย่างซี้นะ อยากเอาผักเอาหยังต้มรวมกันทุกอย่าง แล้วอยากให้รสชาติออกมาเป็นรสชาติต้มยำแบบแซ่บๆ เผ็ดๆ นัวๆ ส้มๆ แบบ อื้อหือ ตอนเช้าแบบว่าเนาะ คิดตามกันบ่เจ้า ซดตอนเช้าเมนูแบบคล่องคอลงคอนะ ส้มๆ เปรี้ยวๆ นัวๆ เข้มข้น ฮ้อนๆ เนี่ย โอ้ย คัก ตอนเช้าเมนู รับรองว่ากินข้าวได้หลาย ไปค่ะทุกคน ไปดูด้วยกันค่ะ